ドンソクさんは先ほどもちょっとご自身で、おっしゃってましたけれども、昨年の12月に、日本にいらしていただいて、シアター、クリエですね、日本のシアタークリエの5周年記念、の、舞台で日本の石丸幹二さんをはじめとした、たくさんのキャストと一緒に、舞台に立っていただいていますけれども、その時に日本のキャストと一緒に舞台に立ったっていうところの感想っていうのを聞かせていただいてもよろしいでしょうか。처음에일본에처음왔을때는제가너무익숙치않은환경이었어가지고요. 정말 너무 많이 떨리면서 연습을 했습니다. 日本に初めて来た時本当に慣れなくてずっとドキドキしながら演技をしました。 말도 이제 안 통하고 하다 보니 음식도 처음에는 이제 안 먹었던 음식을 먹다 보니 네, 그게 항상 속이 안 좋아서 네, 많이 그랬었습니다. 言葉も通じないし、最初は食べ物も口に合わなくて本当に入った時もあります。 네, 근데 처음에 일본 배우분들이랑도 이제 대화도 말도 안 통하니까 처음에는 저도 좀 거의 인사만 할 정도로 지내봤던 것 같습니다. 俳優たちとは本当に言葉が通じないので最初は挨拶ぐらいでしたが、 네, 근데 제가 이제 그분들한테 어떻게 친해질 수 있을 거라는 생각이 들어서 배우들 이름을 외우는 거를 생각을 했었습니다. 本当にどうすれば親しくなるんだろうと考えて俳優たちの名前をフルネームを覚えることにしました。 그러다 보니 이제 그 배우분들도 한국어를 공부해오시면서 그러면서 점점 친해지게 됐습니다. 逆に日本の俳優さんたちも韓国語を勉強して韓国語で話をかけてくださりとしてどんどん親しくなりました。 정말 배우분들이 너무나 잘해줘가지고 네, 진짜 그래서 마지막 공연 때 너무 눈물을 흘린 기억이 나네요. 本当に優しくしていただいたんで最後の公演の時は涙をしました。 이시상이 기억이 제일 남는데 네. 石井さんが一番思い出に残っています。 네, 정말 너무나 편안하게 해주셔가지고 네, 네 정말 좀 감사한 분입니다. 네. 石井さんは本当に気楽にさせてくださって本当に感謝しています。今も 정말 배우들이 다 좋은 배우들을 이제 다 일본 분들 보실 텐데 정말 좋으실 것 같습니다. 보면 보실 때. 皆さんいい俳優たちですので日本でそういう俳優たちを会えるのが羨ましいです。観客の皆様、ありがとうございます。